करीमगंज जिले के कलकली घाट शमशान कालीबाड़ी क्षेत्र में 16 पहर अष्टनाम हरिनाम संकीर्तन कार्यक्रम आयोजित किया जा रहा है और इस कार्यक्रम को लेकर भक्तवान लोगों में काफी उत्साह की माहौल देखने को मिल रही है। अधिवास के साथ साथ कई धार्मिक कार्यक्रम के जरिए भक्त प्राण लोग भगवान श्री कृष्ण तथा राधा के भजन में लग रहे हैं। हरिनाम संकीर्तन को लेकर गाँव के लोगों के बीच उत्साह व उमंग की दौड़ देखने को मिली। बाद में पत्रकारों के साथ बातचीत के दौरान आयोजक समिति के कार्यकर्ताओं ने कार्यक्रम के कई पहलुओं पर आलोकपात किया। आज के महासंकीर्तन कलकलिघाटे श्री शमशान कालीबाड़ी मंडपे प्रति बचर न्याय এবছর আমাদের আজকে হলো জলভরা সূচনা অধিবাস শুভ অধিবাস। এই অধিবাসে আমাদের এখানে 108 কলসি জল নিয়ে মহাপ্রভুর ঘটে স্থাপন করা হবে। আর আমাদের ওটাই অনুরোধ গ্রামবাসী অথচ দেশবাসীর কাছে যেমন এমনভাবে সুষ্ঠুভাবে প্রতি বছরের ন্যায় এবছর যেন সুষ্ঠুভাবে কীর্তনটা এই 16 পহর হরিনাম যজ্ঞটা সম্পূর্ণ হয়। আমার বিনম্র অনুরোধ রইল পুরা দেশবাসী গ্রামবাসীর কাছে সবাই যেন আমাদের এখানে আসে আমাদেরকে কৃপা করেন, চরণদুলা দেন, মহাপ্রভুর কীর্তনটা ভালোভাবে সুষ্ঠুভাবে সম্পূর্ণ হয়। এটাই আমার কর্তব্য। ধন্যবাদ। सामने दिखे साहब। कितना बाकी हो गई आटो आटो नगरे नगरे दीक्षा करे महाप्रभुर आंगना सम्पूर्ण हওয়ার জন্য গোবিন্দের কাছে কামনা করছি, গুরুর কাছে প্রার্থনা করছি। বলো সবাই ওম শ্রী গুরু গৌরাঙ্গ দ্বিভুজং বরদং ইষ্টং দেহি বৃন্দাবন নিকুঞ্জস্থ কল্পবৃক্ষ প্রমূলক। जय जय महाप्रभु की जय, जय जय निताई गौर सुंदर की जय।
কিশোর গোপাল মণি কি জয় জয় রাধা ভল্লভ কি জয় জয় কুল করতাল কি জয় জয় মহাদেব ভৈরব বাবা কি জয় জয় মা শ্মশান কালী কি